왼쪽 귀에 이명이 10년 정도 되게 심하신데 바람 소리가 난다고요. 예, 약물 치료, 음. 음악 치료, 또 주사도 맞고, 고막수도 맞고. 대형 병원에서 약도 먹고 많이 먹었어요. 근데 결과적으로 어때요? 이명이 더 심해져요. 더 심해져요. 네, 약 우울증이 생길 것 같아요. 네. 잠이 안 와서. 잠을 깊이 자는 게 상당히 건강상 중요합니다. 그리고 이제 손발도 차다면서요. 종아리. 혈관이 좁아지면서 피가 잘 안 오면 생겨요. 네. 그래서 우리는 경동맥 주기습 해가지고 혈관을 열어주는 그런 치료를 우리 해보도록 하겠습니다. 네. 피를 잘 돌게. 감사합니다. 예. 네.